ยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน สาธุชนญาติโยม ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันฝายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ วัดพระธาตุเจ้าดอยสุเตพ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัด ตี้ตางป้อแก่ป้อแคว่น ได้เปิดสัญญาณ บ่ว่าจะเป๋นหอกระจายข่าว หรือว่าเป๋นเสียงต๋ามสายของวัดก็ดี ของบ้านก็ต๋ามเน่อ ได้ฟังเสียงธรรมะกั๋นอยู่เวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะแบบปื๊นบ้านล้านนาเมืองเหนือ มาเตสน์เตสนาหื้อทุกท่านได้ฮับฟังกั๋น ปากั๋นวันนี้ อากาศสดชื่นแจ่มใสเย็นสบาย พระพิรุณฝนฟ้าตกลงมา กำโบราณเปิ้นว่าฝนสั่งฟ้า จะเริ่มเปลี่ยนฤดูกาลจากหน้าฝนจะเข้าสู่หน้าหนาว อากาศก็จะเย็นๆ สักหน่อย ตั้งแต่ตะวามาเถิงวันนี้ พระพิรุณลงมาอย่างกับฟ้าฮั่ว หลายพื้นที่ หลายตี้หลายแห่ง ประกอบกับพยากรณ์อากาศบอกว่ายังมีพายุเข้ามาอยู่ ลักษณะเช่นนี้ก็อาจจะเน่อ อย่างโบราณเปิ้นว่าเหมือนกั๋น เรือล่มเมื่อจอด ปอออกพรรษาแล้วอาจจะมีน้ำท่วมน้ำนองก็ว่าได้ เพราะธรรมชาติ มีใผจะฮู้ได้ว่ามันจะเกิดขึ้นเมื่อใด ผ่ออย่างตี้วัดวังสิงห์คำนี่ ส่องห่าลงมานี่ มีอะ พรมเละ น้ำฮั่ว คืนก่อนก็จ๋นได้เอากะละมังอย่างมาตวง ตะคืนนี้ก็ยังมีอยู่ ฝนตก ก็เป๋นไปต๋ามเรื่องธรรมชาติของเปิ้น เฮาก็แก้ไขไป จะใดก็ต๋ามด้วยความเป๋นห่วงเน่อ กับญาติโยมวัดวาอาราม ครูบาอาจ๋ารย์เฮาตวย พร้อมกั๋นนั้น ในช่วงนี้สถานการณ์โรคระบาด โดยเฉพาะเจียงใหม่ ก็ยังเป๋นตี้น่าห่วงอยู่ สถิติปุ้งพรวดขึ้นมาวันนึ่งเป๋น 300 400 อยู่ แต่ว่าไปทำบุญสถานีคลื่น 96 ไปเหียกำเดียว ตานแล้วขึ้นเวทีปะญาติโยมเสร็จ ปิ๊ก จะอยู่เมินเนาะก็กั๋ว เพราะว่ามันแวดง่อนเนี่ย บึดไปตางนั้น บึดไปตางนี้ ตี้สำคัญก็คือคนตี้ติดแล้ว บ่ได้แจ้งว่าไปตี้ไหนพ่อง อันนี้แหละ ซ้ำจะนำปาไปหลายตี้ ดังนั้นก็ด้วยความเป๋นห่วงจากตุ๊ลุงในวัง จากตางรายก๋านเนาะ ขอหื้อญาติโยมศรัทธาเฮาก็ป้องกั๋นตั๋ว ออกพรรษาแล้วก็ไปหั้นไปนี่ก็หื้อระมัดระวัง ก็แถมบ่เมินคงจะปราบมันได้นะ เนาะ มันจะมอกใดล้ำเหลือโควิดโคแวดนี่ เปิ้นเตกตางนึ่งไปตางนึ่ง เปิ้นวัดตางนึ่งไปตางนึ่งนะ บ่เมินละ วัคซีนก่ำลังเข้ามาโละๆ ละ เมินก็ปลอดภัยกั๋นละ ก็เป๋นห่วงทุกท่าน ญาติโยมก็เป๋นห่วงตุ๊เจ้า ตุ๊เจ้าก็เป๋นห่วงญาติโยม อย่างตะวานี้ทราบข่าวตางเจียงใหม่ก่ำลังไปดู ไปเซาะสถานตี้แป๋งโรงพยาบาลสนามสำหรับพระภิกษุสามเณร ลามเข้าไปแล้วเน่อ ตุ๊ปี้ตุ๊น้อง ครูบาอาจ๋ารย์ ลูกหลานพระเณร ก็จะไปประมาทกั๋นเน่อ ตุ๊ลุงก็บอกหื้อเปิ้น ลำๆ ตั๋วเก่าก็พ่านๆ อยู่นะ ก็ระมัดระวังอยู่ ตะวานี้ เถระบัญชาหลวงป้อจังหวัด หื้อหลวงป้อเจ้าคณะอำเภอไปดูสถานตี้ เปิ้นจะร่วมกับตางอาจ๋ารย์หมอบรรณกิจ โรงพยาบาลก่ะ เปิ้นจะแป๋งโฮงยาสนาม เตรียมพร้อม ตะวานี้หันเปิ้นรายงานไปดูตี้วัดปันเสา หรือวัดปันเสา วัดอู่ทรายคำนี่ก่ะ เปื้อจะนำมาแป๋งเป๋นโรงพยาบาลสนามสำหรับตุ๊เจ้าพระนาย อันเนี้ยมันเริ่มไปหมดแล้ว มันจะเว้นนะ นี่ตุ๊เจ้ามันก็บ่ว่า เณรมันก็บ่เว้น เอาหมดเนาะ จะใดก็ต๋ามก็ขอหื้อดูแลสุขภาพร่างกายกั๋นตวย ก็วันนี้ตั๊กตายกั๋นแล้ว มาฟังธรรม ก่อนตี้จะฟังธรรม ก็ตั๊กตายครูบาอาจ๋ารย์ ญาติโยมศรัทธานาบุญก่อนเนาะ ตางหน้าเฟซหน้าจอ ซึ่งเฮาได้ไลฟ์สดตางสถานีมรดกธรรม เฟซบุ๊กของวัดวังสิงห์คำ ปี้น้องญาติโยมตี้จะเข้าไปก็เข้าไปได้เน่อ ใผยังบ่ได้เป๋นเปื้อน ก็ไปสมัครเป๋นเปื้อน เปื้อนในตี้นี้คือเปื้อนตางสื่ออิเล็กทรอนิกส์นะ บ่ใจ้เป๋นเสี่ยวเป๋นเปื้อนกั๋นอย่างตี้เฮาว่ากั๋น จะต้องไปสมัครเป๋นเปื้อน ไปขอเป๋นเปื้อนก่อนเถิงจะหัน ถ้าบ่เป๋นเปื้อนกั๋นนี่มันบ่หัน อันนี้หลายท่านหลายคน เปิ้นก็มาเป๋นเปื้อนเป๋นกลุ่มอี้เต๊อะ อยู่ในกลุ่มตี้จะฟัง เฮาสามารถตี้จะสื่อสารกั๋นตางเฟซบุ๊กของวัดวังสิงห์คำ ของวัดฝายหิน ของ 104 ธรรมะคลายเครียด แล้วก็ของญาติธรรมเฮาตี้ได้เข้ามากั๋นโละโละโละนี่นะ เข้ามาแล้วก็เมตต๋าเน่อ กดแชร์ สระแอ ชอช้าง รอเรือ การันต์ มันจะอยู่มุมตางขวาหั้นน่ะ อ่านเสร็จแล้วก็ เวลาเปิดรายก๋านตุ๊ลุงเสร็จก็เอามือแตะเข้าไปแป๊บเดียว พอเฮากดแป๊บไปก็เดี๋ยวมันก็ไปละ กลุ่มเปื้อนเฮามีกี่คนก็จะหันหมด เนี่ย พอเฮาว่าแชร์ เรื่องเหล่านี้แชร์ไปเต๊อะ ไม่เสียหาย แต่ถ้าเขาส่งหยังมาแม่เจ้า ปิ๊งปิ๊งป้องป้อง ข่าวสารอะหยังต่างๆ นะ ก่อนตี้จะกดแชร์ พิจารณาดูให้ดี มีประโยชน์หรือไม่ มันมีประโยชน์ก็ลบขว้างเหีย บ่ต้องไปแชร์ คนเฮาส่วนมากมันจะชอบแชร์ความฉิบหายของคนอื่นน่ะ ไปซ้ำไปเติมเรื่องของคนอื่น อันนั้นมันเป๋นเรื่องของเฮา บ่ต้องไปแชร์ ส่งมาหื้อก็ลบขว้าง ตุ๊ลุงก็เหมือนกั๋นนะ อันไหนตี้มันมีประโยชน์นะ ไปส่งมาหื้อลบขว้างนะ อันไหนตี้มีประโยชน์เฮาก็หื้อญาติโยมได้อ่าน เฮาก็แชร์ไป นี่ก็เหมือนเดียวกั๋นเน่อ รายก๋านธรรมะนี่นะ ก็ขอเจริญปอนต้อนรับปี้อ้ายยุทธนา จ้างซอหางดง นี่ก็เข้ามาชมมาฟังรายก๋าน เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว กวาดขี้เงี่ยวไปตวย ฟังรายก๋านไปตวย ฟังเพลงม่วนๆ ไปตวย เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว เมื่อเจ๊านี้ฟังไท้จื้นใจ๋เนาะ นิราศเวียงพิงค์ เปิ้นขอไว้วันก่อน ก็เปิดหื้อ น้อมถวายก๋านต้อนฮับต้านเจ้า จ๋ารย์พระครูสิริวชิโรภาส แห่งสันป่าฝ้าย นิคมอุตสาหกรรมลำปูน ธรรมสวัสดีตุ๊ลุงในวัง รวยรวย เฮงเฮง เพลงม่วนม่วน กราบ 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 สาธุ มอบหื้อสันป่าฝ้ายตวยเนาะ มันไปเฮงเหมือนเปิ้นได้ เปิ้นปอไปนับฮู้กี่ตี้แล้ว เฮาบ่ได้ไปน่ะสักตี้เนี่ย เจริญปอนคุณโยมลักษณะเกตดี สาธุเจ้าต้านพระครู สาธุเจริญปอน เจริญปอนคุณโยมวาลีอินทกูลเน่อ ก่ำลังฮับชม แม่จันดีบอกว่ากราบไหว้สาเจ้า เจริญปอนโยมแม่ยามเจ๊าเหมือนกั๋นเน่อ โยมทองคำ ทิวงศ์คำ ก่ำลังฮับชม ต้านเจ้าจ๋ารย์พระครูสิริวชิโรภาสบอกว่าระวังน้ำท่วมในวังเด้อ กำมันท่วมในวังละปูนวังจะอยู่ได้กาปี้เหย ก้าวังสิงห์คำนี่สูงจะเป๋นเมตรนะ ถ้ามันท่วมวัดวังสิงห์คำเนี่ย สันป่าฝ้ายนิคมลำปูน อย่าหวังว่าจะรอดเน่อ เตรียมขนครัวไปอยู่ปู้นน่ะ เขาคิชฌกูฏ เจริญปอน โยมกาบแก้ว คำเปง โยมทองคำ ทิวงศ์คำเน่อ เจริญปอนโยมแม่ละอองแก้ว ชุ่มใจ ขอบคุณเน่อโยมแม่เน่อ วันก่อนมาร่วมตวยกฐิน ทำบุญกฐิน 500 บาท ขออนุโมทนาตวยกับโยมแม่ละอองแก้ว ชุ่มใจ พร้อมครอบครัวลูกหลานตวยเน่อ โยมชนจันทร์ ซอนคำ คุณโยมนวลสิริ หินเขียว กราบสาธุเจ้า เจริญปอนทุกท่าน แม่ละอองแก้วบอกว่ากราบไหว้สาเจ้า สาธุ เจริญปอนเน่อ เจริญปอนป้อเลี้ยงธนวัฒน์ สุสิงห์คำ แม่เลี้ยงทัศน์พิชา สุสิงห์คำเน่อ เจริญปอนป้อเลี้ยงแม่เลี้ยงยามเจ๊าตวย ตะวาไปกิ๋นไปตานไปฮ่วมบุญตวยกั๋น อิ่มบุญ วันนี้สดชื่นแจ่มใสตวย เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า สาธุ เจริญปอน โยมปี้จัญญา ฟองศักดิ์ เจริญปอน โยมเกษณี โยมปี้จัญญา บ่าน้อมกราบไหว้สาเจ้าพระอาจ๋ารย์ เจริญปอนเน่อ คุณโยมเกษณี ไหว้สา ก่ำลังฮับฟังเจ้า สาธุ อนุโมทนา นี่เป๋น FC แฟนรายก๋านตี้เข้ามาติดต๋ามฮับชมกั๋นอยู่ตางหน้าจอ แล้วก็กดไลก์ ปะโต้ ไหลล่มๆ โอ้ ดีอกดีใจ๋ ตางวิทยุก็ แหมเปิ้นก็โทรนักๆ โทรหลายๆ สาย จะฮ้างเวลาไว้สัก 4 นาที เปื้อญาติโยมใค่อู้ใค่จ๋าตวย โดยเฉพาะตางวิทยุเน่อ ตะวาทราบข่าวจากต้านผู้อำนวยก๋านบอกว่า เราจะมีโอกาสปบปะกั๋นอีกประมาณ 100 กว่าวัน ถ้าเป๋นผีต๋ายนี่ก็เตรียมทำบุญ 100 วันนั่นน่ะ นี่อย่างตุ๊ลุง เปิ้นจะสั่ง กฎหมายใหม่จะออกมา ยุติการกระจายเสียงวิทยุท้องถิ่นทั่วราชอาณาจักร บ่ใจ้ก้าคลื่นเฮาเน่อ ทุกคลื่น เนี่ย เตรียมไว้ เนี่ย สูเจ้าบ่โทรหรอ บอกตุ๊ลุง อันนี้ก็ตุ๊ลุงก็โจม เปิ้นบ่โทรโจม เนี่ย ผลการตอบมาแล้ว บ่มีใผโทร บ่มีใผฟัง มีหยังเปิ้นก็จะยุบละ จากนี้ไปนับถอยหลัง ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรมบอกว่า เหลือเวลาอีกประมาณ 150 หรือว่า 150 กว่าวันเต๊อะ จะเป๋นก๋านอวสานแห่งวิทยุท้องถิ่น จะไปไห้เน่อ บ่ใจ้ตุ๊ลุงจุนะ เรื่องจริง ไม่ใช่อิงนิยาย เปิ้นออกพระราชบัญญัติพระยากฎกำหนดอย่างฮู้ออกมาละ รอเป๋นตางก๋าน ก็จะได้ฟังกั๋นไปตึกประมาณเดือนเมษา 65 เนี่ย อันนี้ทราบข่าวจากต้านพระครูอภิวัฒนวิกรม ซึ่งเปิ้นจะติดต๋ามข่าวสาร ก็เปิ้นจะปรับปรุงเปลี่ยนระบบอย่างต่างๆ ละ ถ้าจะมี มันก็จะมีความถี่ 50 วัตต์ ณ เวลานี้ เปิ้นหื้อส่งสัญญาณประมาณ 350 หรือ 500 วัตต์เนี่ย จ๋ำบ่ได้ ลองกึ๊ดผ่อ แล้วก็จะลดลงเหลือ 50 วัตต์อะ ของวัดฝายหินก็จะส่งมาตึงหมอกกะกาดขยอมหั้นเนาะ มาตางวังสิงห์คำเปิ้นก็บ่ได้ยินละ อันนี้ก็แจ้งทุกท่านโดยไม่ต้องเสียใจ เพราะฉะนั้นฝึกเน่อ อี่ป้ออี่แม่ ปรับเปลี่ยนไป บ่มีโทรศัพท์ก็ซื้อโทรศัพท์ได้ละ ซื้อโทรศัพท์ตี้มันดูเฟซบุ๊ก ดูไลน์ได้เน่อ มันบ่ใจ้แปงบ่าเดี่ยวอะ ปันป๋ายก็มี แล้วก็เอามานั่งเล่น อี่ป้ออี่แม่ตี้ติดเตียงก็นอนเล่นหั้น คลายความเครียดไปตวย โค่ยโทรศัพท์หั้นน่ะ ถ้าหันทีหันหมดทั่วโลกเน่อ นี่ตุ๊ลุงนำมาแจ้ง บ่ฮู้ก็จ๋ำเป๋นต้องฮู้ละ เฮาต้องอยู่กับโลกปัจจุบันเน่อ ป้ออุ๊ยแม่หม่อนเฮา ป้อแม่อุ๊ยหม่อนจันทร์คำมันน่ะ ยังเก่ง โทรศัพท์คล่องแคล่ว 80 ป๋ายนะ นั้นเจ๊านี้ก็ฝากฝังกับทุกท่านตวย โอ้ วันนี้เข้ามานักเน่อ ต้านเจ้าพระครูวชิระ สิริวชิโรภาสเซล บ่ต้องเสียใจ๋ มื้อนี้ฟังตางไลฟ์สดได้อยู่ ต้านพระครูว่า นี่หยังอะ เสียใจ๋เน่อ บ่ได้ฟังตุ๊ลุงแล้ว ฟังอยู่แหม 100 กว่าวันก่อน อันนี้เป๋น เปิ้นจะปรับปรุงคลื่นความถี่ต่างๆ เป๋นเรื่องของตางราชก๋านเนาะ หมู่ตุ๊บาอาจ๋ารย์เฮาก็มาผ่อกั๋นหน้าเฟซหน้าจอนี่ หันตั๋วตวย ได้อู้กั๋นตวยเน่อ เวลาก็โวยญาติโยมเหย ปลอบแปลบ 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 ไปจะเกิ่งชั่วโมงละ ก็เดี๋ยวจะบ่ได้ฟังน้ำฟังธรรมเนาะ ตุ๊ลุงจะปรับผังรายก๋านตุ๊ลุงคนเดียวเน่อ แต่ว่านำเรียนอู้จ๋ากั๋นตึงต้าน ผอ. ว่า โอ้ เตสน์กู้เจ๊า กู้เจ๊า กู้เจ๊า ธรรมก็บ่ตก มันมาเตสน์บ่ตกบ่เสี้ยง ซ้ำไปซ้ำมานี่นะ จะเปลี่ยนปรับผังใหม่พ่อง อาจจะมีอยู่เน่อ รายก๋านเพลงดังในอดีตนะ เนาะ ถ้าจะม่วน ถ้าว่าจะม่วนมันตื้อม่วน สลับไปพ่อง แจ้งมาฟังเพลงบ่าเก่า เพลงเก่า บ่ใจ้บ่าเก่า เพลงสมัยเฮาบ่เกิดแล้วก็มี แต่มันฟังม่วน อย่างตะเกียะ ชุดเป๋นชุดของทูลทองใจ เอามาเปิดหื้อฟังมันเย็น ตุ๊ลุงจะสลับเวลาพ่องเนาะ ใผหันด้วยแหมเบิดตางวิทยุ กดแชร์กดไลค์เข้ามา อาจจะมีสัก 2 วัน สลับรายก๋านธรรมะ อาจจะเป๋นเพลงดังในอดีต โดยดีเจตุ๊ลุงในวัง อี้ถ้าดีเนาะ แล้วก็เก็บเอาเพลงละบาท น้อยปะกะ เพลงละ 5 บาทถ้าดี กั๋นทำใส่เพลงเอา อันนี้นำเรียนแจ้ง เผื่อวันใดเปิดเพลงด่วนๆ จะไปตกกระจายนะ อาจจะเปิดหื้อ อ่ะ ใผใค่ขอเพลง ฟังเพลงยามเจ๊า เข้ามามีส่วนร่วมพ่อง ปรับปรุงหื้อพ่องเนาะ ตุ๊ลุงเตสน์ตึงวันตึงวัน บางพ่องก็จะก้าย ก็สลับสับเปลี่ยนกั๋นไป เอาละ มาฟังกั๋นต่อในเรื่องแมวขนคำ สองเจ๊า สามเจ๊า 2 วัน 3 วัน บ่ได้ฟัง วันก่อนไฟดับ สถานี 104 อันนี้ ถ้าไฟบ่ดับนี่ไม่ต้องเดือดร้อน ฟังตลอด 24 ชั่วโมง แต่ถ้าไฟดับจบ วันก่อนนั้น ผอ. แจ้งมา วันนี้ไฟดับเน่อ เออ เรียบร้อยไป วันนี้มีละ ฟังกั๋นต่อ เรื่องราวของแมวขนคำ ตี้ตุ๊ลุงได้เตสน์เตสนา ลำดับมาเถิงผูกถ้วนตี้เจ็ด นะ ใผจ๋ำได้พ่องเรื่องราว โอ้ ฟังกู้ต๋นกู้องค์กู้ผูกอะ แต่บ่ได้จ๋ำนะ มันหลายอะเนาะ ก็เดี๋ยวก็ต๋นนั่น ก็เดี๋ยวก็ต๋นนี้ เรื่องของแมวขนคำในต๋อนตี้แล้วมาเถิงยังโพธิสัตว์เจ้าจุมปูราชและแมวขนคำ สองปี้น้องเดินต้าเดินตางไปเซาะสอดต๋ามป่าเขาลำเนาไพร ย้อนกล่าวเถิงตี้ในป่าตี้ป้อฤๅษี บำเพ็ญบุญญาบารมี อยู่ในป่า ก็ได้ไปปะดอกบัว ตี้ในดอกบัวก็มีละอ่อนอยู่ เป๋นแม่ญิง ป้อฤๅษีได้นำมาเลี้ยง นำมาจุ๊บเลี้ยง ด้วยบุญญาบารมี ป้อฤๅษีก็ได้ขอว่าหากละอ่อนคนนี้มีบุญบารมี ขอหื้อมีน้ำนมออกป๋ายนิ้วป๋ายมือมาหื้อได้กิ๋น นมก็ออกจากป๋ายนิ้วของป้อฤๅษี เลี้ยงจ๋นใหญ่มา ป้อฤๅษีตั้งจื้อหื้อว่าอสมาลา เพราะเกิดเป๋นดอกบัวมาก่อน ใส่จื้ออสมาลา ใหญ่หน้ากล้าบานขึ้นมาต๋ามกาลเวลา จ้วยเซาะผลหมากรากไม้ เผี้ยวปัดปัดกวาดอาสรมปรณศาลาป้อฤๅษี ป้อฤๅษีก็ดูแล อบรมพร่ำสอน จ๋นอสมาลาใหญ่หน้าขึ้นมาเป๋นสาว ป้อ ป้อฤๅษีก็มากึ๊ดว่า เออ ถ้าจะหื้อมาอยู่ตวยในห้องในอาสรมเดียวกั๋น ก็กั๋ววันใดวันนึ่งมีหยังมา เปิ้นมาปบมาปะใส่ เปิ้นจะตำหนิติเตียน เฮาได้มาบวชบำเพ็ญภาวนามาจ๋นเถิงนี้ละ จะมาเสียกับละอ่อน ก็เลยเตียวเลียบผ่อใก้ๆ อาสรม ใก้ๆ อันแม่น้ำ หนองน้ำ ผ่อตี้ตี้จะแป๋งอาสรม หรือว่าปณศาลาหื้อลูกสาวได้อยู่ ลูกสาวบุญธรรมนี่นะ ก็ไปหันตี้เสร็จก็ตั้งจิตอธิษฐาน ซักสวาดเวทมนต์ หื้อเนรมิตเอาซึ่งปณศาลาขึ้นมา มีเครื่องใจ๊ไม้สอย เตปาฮักเตบุตรเตวดา เปิ้นก็มาดลบันดาลหื้อ แล้วก็หื้ออาสะมาลาได้อยู่ อาสะมาลาก็ได้ไปอยู่ แต่ว่ากิจวัตรประจ๋ำวันก็บ่ละ มาดูแลปรนนิบัติป้อฤๅษี หาผลหมากรากไม้มาหื้อตลอด ย้อนกล่าวเถิงโพธิสัตว์เจ้าจุมปูราช กับแมวโขนคำ หลังจากตี้มาอยู่กับสองต๋ายาย ป้อควรก็ใค่ไปแอ่วป่า ปากั๋นไปแอ่วต๋ามป่า โดยบุญญาวาสนานำปา บารมีเถิงกั๋น ก็ดั้นด้นเตียวลัดเลาะไปต๋ามป่าต๋ามเขา จ๋นไปเถิงยังปณศาลาอาสรมป้อฤๅษี ได้ไปปบไปปะหันใส่ยังอาสรมศาลาของอาสะมาลา อาสะมาลาก็นั่งเล่นอยู่ พอสัตตาหันใส่โพธิสัตว์เจ้าจุมปูราช ก็ฟั่งล่นขึ้นไปแอบลี้ล็อกประตู๋อยู่ในปณศาลา โพธิสัตว์เจ้าไปหั้นก็ เอ๊ะ ในก๋างป่าง่าไม้จานี้ จะใดว่ามีอาสรม มีบ้านมีจอง บ่ลังจะเป๋นยักษ์ บ่ลังจะเป๋นอะหยังต่างๆ มาแถลงเปต ดักท่ากิ๋นคนจ๊ะ ก็พอเข้าไปก็ไปเอิ้นถาม อาสะมาลาอยู่ในห้องก็บ่ปากบ่จ๋า ถามจะใดก็บ่หือบ่อื้อบ่ว่าสักอย่าง โพธิสัตว์เจ้าก็เลยบ่ตอแยบ่ตื้อ ไปปิ๊กบ้านก่อน พอปิ๊กไปปบอาสะมาลาเริ่มสิเนหาฮักใคร่ แต่ในต๋อนแรกยังบ่กล้าปรากฏตั๋ว บ่กล้าบอกเตื้อ ตางโพธิสัตว์เจ้าก็ปิ๊ก อาสะมาลาเริ่มกึ๊ดเถิงเรื่องฮักเรื่องใคร่ บ่ใค่กิ๋นข้าวกิ๋นน้ำละ ก็เลยนำปาเอาเรื่องนี้ไปบอกหื้อป้อฤๅษี ไปอู้หื้อป้อฤๅษีฟัง ป้อฤๅษีก็มา โอ้ คงจะมีบุญมีกรรมมาปะมาหยังกั๋นละ อู้ไปป้อฤๅษีก็ปลอบไป โอ้ ลูกเหย บ่ต้องไปเดือดร้อน มันแล้วแต่บุญบารมี แล้วแต่บุพเพสันนิวาส กำโบราณแต่ไท้เปิ้นบอกไว้ว่า ของควรได้มามือเป๋นดั่งลือก็แล้ว บ่กาดแก้วเสียไหน แม้นอยู่ไก๋ขอบฟ้า หรืออยู่ป่าจอมดอย ไก๋จอยวอยล้ำยิ่งล้ำ อยู่เถื่อนถ้ำภูผา เตี้ยงจะไหลมาบ่แก้ว อย่างตี้ตุ๊ลุงเกยบอก อะหยังก็ต๋ามถ้ามันเป๋นของเฮา อยู่ป๋ายไม้ป๋ายดอยมันตึงตกลงมาใส่เฮา ของใดก็จ้างตี้มันบ่ใจ้ของเฮา นอนกอดอยู่ตึงวันมันก็ตึงบ่ใจ้ของเฮา อันเนี้ยป้อฤๅษีก็บอกหื้ออาสะมาลาจะเยียะ ของใดตี้มันเป๋นของเฮาอยู่ไก๋จะใดมันก็ตึงได้ ถ้ามันบ่ใจ้ของเฮาอยู่ใก้แค่ขนต๋ามันก็ตึงบ่ได้ อาสะมาลาฟังป้อฤๅษีได้ปอกได้จ๋าอย่างอี้ ก็ปิ๊กไปอยู่บ้าน ไปอยู่ยังอาสรม ย้อนกล่าวเถิงโพธิสัตว์เจ้า บุญมาวาสนานำส่ง มีใจ๋ใค่ปิ๊กมาตี้อยู่ ก็ปิ๊กมาต๋ามตี้เก่าตี้เดิม ประมาณ 7 วัน ก็มาเถิงมาเติงยังตี้เก่า ก็หันยังอาสะมาลานั่งเล่นจุ้งจาอยู่ กำนี้ใจ๋แข็งละเข้าไปถาม อาสะมาลาก็บ่ตันได้ไปไหนละ ต่างก็มาถามกั๋น เอ๊ะ อี่น้องนี่ เมื่อยังวันก่อนเฮาก็หันกำนี่ แวบๆ หล่นเข้าไปหมอบ เฮาถามก็บ่ตอบ วันนี้ก็เลยถาม อาสะมาลาก็เหมือนกั๋น หันตั้งแต่วันแรก เพราะหันบ่แต๊หมอบส่อง วันนี้หันเต็มๆ ก็เกิดปิ๊งป้อง ปิ๊งป้อง ไฟแมบกั๋น ไฟแมบกั๋นขึ้นมาละ ต่างคนก็เลยต่างสอบถามกั๋นละกำนี้ วันก่อนตี้เจ้าปี้ถามว่า ต้นไม้ต้นนี้ บ้านหลังนี้มีใผอยู่กา มีอะหยัง ใผฮักษา น้องก็ตอบปี้ไปละ ว่าต้นไม้ต้นนี้มีเตวดาฮักษา ความจริงแล้วน้องเกิดออกมาเนี่ย เป๋นโอปติกา เกิดในดอกบัว ป้อเอามาเลี้ยงไว้ ป้อฤๅษีเอามาเลี้ยงไว้ ใส่จื้ออย่างอี้อี้ เปิ้นก็เลยอู้จ๋ากั๋นไป ในต๋อนตี้แล้วมาเถิงอย่างตี้นี่จบลงไปในผูกถ้วนตี้เจ็ด วันนี้ฟังกั๋นต่อว่าเรื่องราวของแมวโขนคำ หลังจากตี้โพธิสัตว์เจ้ามาปบมาปะกับอสมาลา ก่ำลังเกี้ยวพาราสี ก่ำลังอู้ ถ้าเป๋นกำวัยรุ่นบ่าเดี่ยวก็คือก่ำลังจีบกั๋น จะเป๋นขนมจีบกา กาว่าจะเป๋นซาลาเปา เรื่องราวจะเป๋นจาใด นิมนต์และเจิญจวนทุกท่าน ได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องแมวโขนคำ ในผูกตี้แปด เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โพธิสัตเต อะสะมะลาวะจะนัง สุตวา อิสิโน ทีตุ โหนตีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่ฟังธรรม ได้ดาจ๋ำแต่ต๋น ติดสืบสนตวยมา จักจะเล่าต่อต๋ามบาทข้อบาลี ว่าโพธิสัตเต อะสะมะลาตัง สุตวา ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ้าบำเพ็งธรรม ส่วนหน่อหอคำยอดซอย ได้ยินนางดอดน้อยอสมาลา ไขขีญาบอกเล่าว่านางเป๋นลูกเจ้าราศี ก็มีใจ๋ดีหลายแหล่ กึ๊ดใจ๋แผ่ไปมา ว่านางนี้นางงามอาจจักฉลาดนั้นไซร้ หรือพญาใบ้ปึกตัน กันใคร่หันและฮู้ ควรกล่าวอู้จะถามปัญหางามแม่นตี้จักฮู้ถี่หันไซร้ โบราณไขแต่ก่อนเจ้นปู่หม่อนเมินมา ข้ามมนุษย์สาโลกใต้มีบ่ไรหลายล้ำ พ่องรูปงามแต่เล้าแต่ใจ๋กำเศร้าหึกหนา มักปาลากระหยาบบ่สุภาพต๋ามราย คนญิงจายลางพ่องเตียวคืนล่องไปมา มีนำหน้าหลายหลากบ่งามสักกากหันไซร้ เต้าว่ามีใจ๋สะอาดบ่ไหม้มาดมัวดำ มีศีลธรรมจุเมื่อใจ๋ ใฝ่เอื้อตางดีหน่อมุนีหน่อนาเอา คะนิงเล่าในใจ๋ จึงจะไขถามถ้อย เซิ่งนางหน่อน้อยอสมาลาว่า ปี้ขอถามปัญหาหน่อนาเอา นางจุ่งตอบเล่าต๋ามราย ปัญหาหมายกล่าวจี๊ มีดังนี้ดีหลี ว่าของอันใดมีน้อยใหญ่ในโลกใต้มนุษย์สา อันงามนำหนาแต่เล่าบ่ฮู้เก่ามองผ่าน มีกลิ่นหอมนานหลายหลาก บ่ฮู้จักหนีหาย จักเมินหลายไปนา นับอ่านกว่าปันปี๋ ก็ยังหอมดีจื้นจ้อย นางจุ่งตอบถ้อยไขมาแด่เต๊อะตี้นั้นนา นางอาสามาลาน้อยนาฏก็โอกาสจ๋าไขว่า ดูราปี้สายใจ๋เหย หน่อเนา ปี้มาตานเล่าจ๋าถาม ปัญหางามล้ำตี้ ขอเจ้าปี้จุ่งฟังไป อันว่าของใดในโลกหล้าแดนลุ่มฟ้า มนุษย์สางามนำนาหลายแล กลิ่นหอมแผ่ไปไกล บ่ใจ้คำใสมุกมาด แก้วก็อาจกุณฑล เครื่องประดับตนสายสร้อย บ่ใจ้แหวนใส่ก้อยสังวาล บ่ใจ้อลังก๋านเครื่องง้า บ่ใจ้เสื้อผ้าแพรพาน บ่ใจ้น้ำจูนจันทน์หลายแหล่ บ่ใจ้ดอกไม้แผ่หลายสี อันว่าของงามดีบ่ผ่อนหอมบ่หย่อนเมินนาน ขอไขขานกล่าวจี้หื้อแม่นตี้กองธรรม ของแนะนำนั้นใส่ เกิงหากมาได้กองศีล อันเจียงจินบ่เศร้า ศีลเป๋นเก๊ากองดี สีลัง อาภรณัง เศรษฐัง มีศีลสีผาเสริฐ เป๋นเครื่องยองเลิศเหลือหลาย คนยิ่งใจ๋น้อยใหญ่ ประดับใส่ในตน เป๋นมงคลเลิศแล้ว ศีลเป๋นเกราะข่ายแก้วบังภัย ศีลเป๋นปัจจัยข้าวน้ำ วัตถุพร่ำเจียงจิน อันจักกิ๋นเตียวต้องไปสู่ห้องเมืองสวรรค์ หรือผายผันไปฮอดเวียงแก้วยอดเนรปาน ศีลเจียงคานนี้ใสหอมกว่าดอกไม้นานา มนุษย์สาโลกใต้ มีศีลไว้กับตน เป๋นมงคลล้ำเลิศ ปาหื้อเกิดสวัสดี อันนึ่งปารมีอันใหญ่ควรใจ๋ใฝ่เจยบาน ตานังหื้อมีหื้อตานเป๋นเก๊า สีลังฮักษาศีลเล่าบ่ขาด บ่ประมาทภาวนา อันจักปาหื้อได้สุขโลก ได้เมืองคนสุขเมืองบนจั๊นฟ้า เมื่อไปหน้าบ่สงสัยจะแลนา กั๋นนางบุญนาหน่อน้อย ได้กล่าวถ้อยขีญาแก้ปัญหานั้นแล้ว เจ้าหน่อแก้วทรงญาณ มีใจ๋บานจมจื้น ปีติตื่นยินดี ส่วนนาวาดนางบุญมีหน่อเนา งามบ่เศร้าอาสามาลา ก็หื้อหน่อปุทธากลิ่นกู สำราญอยู่หอจันทร์ ก็มีหั้นแลนา ปุณณติวะเส กันว่ารอดวันลูนรุ่งเจ๊า นางหน่อเนาอาสามาลา ก็ปาหน่อปุทธาไปสู่ยังตี้อยู่พระฤๅษี อัญจุลีก้มกล่าวไหว้เซิ่งเจ้าคุณธรรม จีดงดำป่าไม้ ขวาดฮู้ได้อภิญญาณ ว่าเจ้ากุมารน้อยนาฏ เป๋นเจื้อจาติทรงกุณ เป๋นตนบุญผาเสริฐ ปาหื้อเกิดสวัสดี นำสัตว์โลกี๋น้อยใหญ่ เตียวข้ามไต่สงสาร เถิงนิพพานเวียงแก้ว เป๋นตี้แล้วมโนนาย เจ้าศีลใสวิเศษ ฮู้แจ้งเจตขีญา จึงใค่จะบ่จะถามเจ้าหนอลาทรงญาณ ว่าดูราเจ้ากุมารเหย หนอเนา จื้อแห่งเจ้ามีนามใด อยู่ใก้ไก๋ต่างเตศ แดนดาวเขตใดจา สายวงศาเจื้อเผ่า เป๋นลูกเจ้าสายนาย หรือไต๊หลายไพร่น้อย มักใฝ่ฮ้อยสังจา จึงพดมาฮอดสู่ยังตี้อยู่ดงตัน จุ่งไขปันบอกเล่าหื้อฮู้เก๊า ต๋ามมีแด่เต๊อะนา ว่าอั้นแล้วตี้นั้นเจ้าหน่อแก้วจุมปู เจ้าหน่อแก้วจุมปูราชก็โอกาสขีญา ลำดับมาแต่เก๊าตราบต่อเต้าฮอดปลาย โดยปริยายหลายแล บ่เว้นแว่บทใด หื้อจีไพร่บุญใหญ่ฮู้แจ้งไขว่จุประก๋าน จีดงดานผู้เฒ่าฟังหน่อพระเจ้าไขปัน มีใจ๋มั่นจมจื้นปีติตื่นยินดี แล้วต๋นเจียงจีป่าไม้ก็น้อมไหว้อธิษฐาน ว่าแม่นสมปานจาติก่อน อันเจ้าสองน้อยอ่อนจอมขวัญ ได้ฮ่วมกั๋นก่อสร้างบ่ห่างร้างหนีหาย เป๋นกุณหลายผาเสริฐ ขอบังเกิดมีมา หื้อตันต๋าต่อหน้า คือดาบกล้าคมใสสะหลีกั๋นใจ๋ ติบเตศลงมาสู่เขตจุมปู ตังธนูด้ามแก้วอันเลิศแล้วเจียงคาน กั๋นอธิษฐานเสียงขาด เต้าธิราชอินตาก็สัญญา ขวาดหูเต้ากลิ่นกู่เมืองบน ก็บังกะญาต๋นไว้ว่องลงมาสู่ห้องจุมปู เอาธนูวิเศษและดาบติบเตศคมใส สะหลีกั๋นใจ๋ด้ามแก้วกั๋นมารอดแล้วบ่จ๊า ก็เอาวางต่อหน้าป้อฤๅษีกั๋นบรมวลดี พร้อมไขว้เต้าบุญใหญ่เมืองสวรรค์ ก็รีบผายผันคืนสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา แมวขนคำผูกแปด ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ก็จบไปแถมต๋อนนึ่ง ในเรื่องของแมวขนคำ ซึ่งเนื้อหาสาระธรรมในต๋อนนี้ หลังจากตี้โพธิสัตว์เจ้าจุมปู พร้อมกับปี้อ้าย ดันด้นเข้าป่าไม้มาเป๋นรอบสอง แล้วมาปบมาเจอะมาเจอกับอสมาลา ต๋อนนี้ใจ๋เถิงใส่กั๋น เป๋นใดเป๋นกั๋น โพธิสัตว์เจ้าก็เข้าไปถามอสมาลา ว่าเป๋นใผตี้ไหน จาใด เป๋นลูกเต้าเหล่าใผเยียะจาใด เถิงมาอยู่ก๋างป่าไม้ อสมาลาก็เล่าเรื่องตั้งแต่ต้น ว่าตั๋วเป๋นโอปติกะ เกิดในดอกบัวดอกหยัง ป้อฤๅษีเอามาเลี้ยง ใส่จื้อตั้งจื้อหื้อว่าจานี้ เล่าหื้อฟังจ๋นจบ แล้วก็อสมาลาก็ถามไปตางโพธิสัตว์เจ้าว่า ต้านเจ้าโลเป๋นใผ ลุกตี้ไหน ไปจาใดมาจาใด ต่างคนก็ต่างถามกั๋น แล้วก็ด้วยบุพเพสันนิวาส อย่างตี้ได้กล่าว อสมาลาก็หื้อโพธิสัตว์เจ้าได้พักได้ยั้งในอาศรมปรณศาลาตั๋วเก่า ตื่นเจ๊ามาก็ปากั๋นไปไหว้ป้อฤๅษี เออ ลืมไป ข้ามขั้นตอนไป เปิ้นถามกั๋นก่อน ทดสอบภูมิผญาปัญญา โพธิสัตว์เจ้าก็ถามอสมาลา อะหยังอะตี้หอมตลอดปี๋ตลอดจาติ บ่มีวันเสื่อมคลาย หอมติดตั๋วอยู่ไหนก็หอมไป ตั๋วบ้านล้านนาถ้ามีเหมือนกั๋นจะหอม อสมาลาก็ตอบแตน โอ้ ปี้เหย อันตี้มันหอมนี่บ่ใจ้น้ำอบ บ่ใจ้น้ำหอม บ่ใจ้ของแต่งของย้อง บ่ใจ้ของตี้ซื้อมากระปุกเป๋นหมื่นเป๋นแสน สิ่งตี้หอมตลบอบอวลอยู่ตลอด ใผมีอันนี้ไว้จะหอมไปไหนเปิ้นก็หอม นั่นก็คือศีล ศีลธรรมกรรมฐาน ศีลห้า ศีลแปด ตี้เฮาปฏิบัติกั๋นเนี่ย หอม อยู่ตี้ไหนเปิ้นก็ฮักก็ชม นอนก็หอม นั่งก็หอม อู้ก็หอม ใผก็ใค่ดม ใค่ดอม ใค่ใก้ ด้วยกูเฮามีศีลมีธรรม บ่ใจ้หอมน้ำอบน้ำหอมตี้เฮาซื้อมาฉีดมาพ่นนะ บ่ใจ้ ถามกั๋นสะปะสะปันหลายสิ่งหลายอย่าง จ๋นสุดท้ายเปิงอกเปิงใจ๋ เป๋นตี้ต้องต๋าต้องใจ๋ ก็ปากั๋นไปหาป้อฤๅษี ป้อฤๅษีก็ได้นั่งญาณผ่อ ฮู้ได้ว่าตึงสองเป๋นกู้บุญบารมี ได้ทำบุญร่วมจาติตักบาตรร่วมขันกั๋นมา มันตึงบ่ล้างจะไปตี้ไหน ได้มาปบมาปะกั๋น ก็เลยทดสอบว่าใค่ฮู้ว่า โพธิสัตว์เจ้าฮู้ละว่าเป๋นผู้มีบุญ แต่ใค่หื้อเตื่อมบุญแหม เลยตั้งจิตอธิษฐาน หากว่ามีบุญ บุคคลนี้มีบุญก็ขอหื้อดาบสะหลีกั๋ญชัย ธนูวิเศษ อย่างของวิเศษต่างๆ ลงมาเป๋นของเขากำ ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า ก็ส่องฮู้เล็งหันก็เสด็จปรืดลงมา เอาดาบสะหลีกั๋ญชัย เอาของวิเศษมาไว้หื้อ เรื่องราวจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป ในผูกตี้ 8 ต๋อนตี้ 2 อันเนี้ยญาติโยมตังหลาย เกร็ดธรรมข้อคิดอย่างตี้ตุ๊ลุงได้บอกไป บ่ต้องไปหวังอะหยังนัก ของใดตี้มันบ่ใจ้ของเฮา จาใดมันก็ตึงบ่ใจ้ ถ้ามันเป๋นของเฮาเนี่ย อย่างอสมาลาอยู่ในป่าเขาลำเนาไพรปู้น เปิ้นก็ยังตวยมาปบมาปะกั๋นอยู่ หรือทรัพย์สินสลิงคารอันไหนตี้มันจะเป๋นของเฮาอยู่ไหนมันตึงเป๋น ถ้ามันบ่ใจ้จาใดมันก็ตึงบ่ใจ้ เพราะฉะนั้นก็หมั่นเอาศีลเอาธรรมน้ำหอมวิเศษเนี่ย หอมตั๋วโลกโลกาเนี่ยก็คือศีลคือธรรม เมื่อฮักษาศีลแล้วก็หื้อตาน เจริญเมตต๋าภาวนาไป อยู่ไปเป๋นวัน วิเคราะห์ไปเป๋นเตื้อ บ่ต้องไปหื้อกิเลสตัณหา ความโลภ ความโกรธ ความหลง เข้ามาประสุมจุมนุมในหอระไทยจิตใจ๋นักล้ำไป ปล่อยจิตใจ๋หื้อโบดว่าง สร้างกุศลคุณงามความดีไป ก็จะนำปาหื้อเฮาประสบปบแต่ความสุข จึงฝากไว้กับญาติโยมตังหลายเน่อ เวลาก็ล่วงเลยไปเวยนักแก่ เหลือแหมประมาณ 6-7 นาทีก็จะหมดเวลาละ ก็ตั๊กตายหน้าจอกั๋นแหมสักหน้อย ก็เดี๋ยวจะไปหน้าใหม่เน่อ ตางโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ได้บอกว่าขอกราบไหว้สา ดีใจ๋ ได้ไปเยี่ยมไปกราบต้าน ผอ. ตะวานี้นำปาเปิ้นไปตาน ตะวานี้ไปฮอมสตางค์บำรุงก้าน้ำก้าไฟสถานี ตะวาไปของสถานี 96 ร่วมบริจาคก้าน้ำก้าไฟ ร่วมถวายกิจกรรมสถานีวิทยุ ซื้อวิทยุ ซื้อข้าว ซื้อหยัง ตะวานี้ถวายไป 15,000 บาท ของ 96 จากนั้นก็ไปตี้วัดฝายหิน ไปปบไปปะ ต้าน ผอ. ก็ได้นำปา ได้นำปัจจัย โดยป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ได้นำปัจจัยไปถวาย พร้อมตึงของตุ๊ลุง ตะวาไปถวายก้าน้ำก้าไฟของวัดฝายหินเนี่ย 15,000 บาท บ่ลักบ่เยี่ยมแคมเต้าๆ กั๋น ตางป้อเลี้ยงก็ได้มอบถวายหื้อส่วนตั๋ว ส่วนตั๋ว ส่วนตั๋ว มอบถวายหื้อต้านเจ้าพระครูสมุห์วิสุวัฒน์ วรกิจโจ ไว้ใจ๊ไว้สอยส่วนตั๋ว ส่วนตั๋ว บ่ได้เกี่ยวกับส่วนอื่น แถม 10,000 บาท ซื้อจีวรไปถวาย เพราะต้านเจ้าเป๋นผู้ปิดทองหลังพระ บ่ได้ไปไหน นั่งเฝ้าอยู่หน้าเครื่องนะ เปิ้นไปฮับกิ๋น ฮับกิ๋น ฮับตานก็บ่ได้ไป ป้อเลี้ยงก็เลยถวาย ตะวานี่ ลวดกับของปี้น้องศรัทธานาบุญเฮาเน่อ โมทนาบุญตวยกั๋น เจริญปอนโยมปี้อัญชลี คำกิตติ โยมจรัญ สุธา แล้วก็มี ภาษาอังกฤษของตุ๊เจ้าอ่านว่าจาใด เฮาอ่านบ่จ้าง แล้วก็มีคุณแม่ทรายคำ ทรัฐา ทรัฐา กราบไหว้สาเจ้า ฟังอยู่แม่โป่งดอยสะเก็ด ตางดอยสะเก็ดมันได้ก็กึ๊ดเติงหาเนาะ โยมแม่จันทรา หนูวงคำ โยมป้อ ป้อทัด ตั้งแต่แม่จันทราจากไปก็เลยหายกั๋นไปแล้วเนาะ ป้อทัดก็บ่ล่ำโทรมา ลูกสาวก็หายแซ็บ เลยบ่ได้ไป ขาดก๋านติดต่อกั๋นไป แต่บ่ฮู้ว่าฟังอยู่บ่ฟังก็บ่ฮู้เนาะ ก็ว่าตุ๊ลุงอันบ่ได้ไปหาแม่จันทรา หีก็เลยห่างหายกั๋นไปละบ่ฮู้ ตางแม่โป่งนี่ก็บ่ล่ำได้ไป เจริญปอนโยมแม่ศรีนวล ปี้ศรีนวล ชัยทองคำ สาธุเนาะ อันนี้เป๋นตางหน้าจอ ต่อไปจะได้ตั๊กตาย ปี้น้องตางหน้าไมค์ ก่อนตี้จะไปหน้าไมค์ อนุโมทนาบุญแหมน้อยเนาะ ขอบคุณญาติธรรมเนาะ ตะวานี้ขอบคุณตุ๊ลุงเจ้ จุมาเนาะ บ่ได้ไปสักกำ เฮือนใหม่ คฤหาสน์ใหม่เปิ้น ตะวามีศาสนกิจ ตุ๊ลุงเจ้วัดป่างิ้ว ร่วมโมทนาบุญตอดกฐินวัดวังสิงห์คำ เต้าใดไม่ฮู้ มันอยู่ในซองหนาปึก ไท้สัก 3 ล้านนะบ่ฮู้ เจริญปอนคุณแม่จันทร์สม จิโนตันเนาะ แม่จันทร์สม จิโนตัน บ้านสันทรายน้อย บ้านสันขยอม สันทรายน้อย ตะวามาฮอมกฐิน 1,500 บาท ถวายกัณฑ์ธรรมตุ๊ลุงแถม 1,000 บาทเนาะ ขอบคุณโยมแม่จันทร์สม จิโนตัน พร้อมครอบครัวตวย อนุโมทนาบุญกับโยมป้อบุญมา แม่ขันทอง วังเวียงเนาะ ขอบคุณอนุโมทนาบุญกับป้อศรีมูล แม่โสม แลเล็ง โยมประสบโชค โยมคณาพร โยมวีรวัฒน์ ป๊อกคำ ร้านนาชากาแฟ หน้าศาล ตะวาปะกั๋นตี้หอคำ ร่วมทำบุญกฐินมา 500 ฝากไปวัดฝายหินแถม 200 ขอบคุณโยมสมควร ชัยวงศา กาแฟโบราณ แล้วก็ป้อบุญทัด แม่บุญด่วน ทูลคำเนาะ จ้างฟ้อนงามแห่งล้านนา ตะวาปะกั๋น โยมแม่บุญด่วน ฝากบุญบารมีฮอมกฐินมา แล้วก็ฝากไปตี้อันวัดวัง วัดเนาะ ฝายหินตวย ขอบคุณโยมเพชรกาบแก้ว โยมเพชร โยมกาบแก้ว คำเปงเนาะ มาร่วมโมทนาตอดกฐินสามัคคีตี้วัดวังสิงห์คำ 1,000 บาท ขอบคุณครอบครัวของคุณโยมพิทักษ์ โยมอำพันธ์ อุดมสุขเนาะ บ้านสันเหนือสันกำแปง ร่วมโมทนาบุญกฐินวัดวังสิงห์คำ 300 บาท ขอบคุณอนุโมทนาบุญกับทุกท่านตวย เดี๋ยวตุ๊ลุงจะได้รวบรวม ถ้าตกหล่นไว้สุมาอภัยตวยเนาะ เอาตั๊กตายหน้าไมค์ เหลือเวลาแถมประมาณ 2-3 นาที ใผจะอู้จะเอ่ย จะตั๊กจะตาย ตางหน้าจอหน้าไมค์เข้ามาได้เน่อ ขอบคุณกับญาติโยมตี้มาปู๋จมปู๋จา โกม โกม โอ้ วันนี้ เจริญปอนเน่อ อาจ๋ารย์หลุย วันนี้อาจ๋ารย์เข้ามาฮับชมธรรมะยามเจ๊าตวย บ้านอาจ๋ารย์ก็บ่ได้ไปหากั๋นจัดเหมือนกับไอ้โควิดนะเนาะ เจริญปอนเน่อ อ้าว เจริญปอนแม่เลี้ยง สาธุ อนุโมทนา เอาต่อด้วยป้อเลี้ยง เจริญปอน มีบุญอย่างนี้บ่ได้ปะกั๋นเน่อ เป๋นบุญเป๋นกุศลเนี่ย ได้ปะได้เจอกั๋น ไหว้สากู้คนเน่อ ได้ร่วมบุญกั๋นไป อายุมั่นยืนยาว 120 120 กู้คนเน่อครับ ไหว้สาครับ สาธุ อนุโมทนา ท่านพระครูก็ดูแลสุขภาพด้วยเน่อ ฝนตกฝนเปลี่ยนอากาศเปลี่ยน ไหว้สาครับ สาธุ ขอบคุณอนุโมทนากับป้อเลี้ยง ขอบคุณโยมป้อเลี้ยง แม่เลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ อนุโมทนาบุญ แต่ว่าก็ขอบคุณกับโยมป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง อาจ๋ารย์ถนอม ผอ.ถนอม คุณครูจิตรา ทาคำแปงเน่อ พร้อมลูกหลานตะวา ได้นำจตุปัจจัยมาร่วมโมทนาบุญกฐิน จ๋ำนวนทั้งหมดทั้งมวล 120,000 บาท ขอบคุณตวยกับป้ออาจ๋ารย์บุญมา มัคนายกของวัดวังสิงห์คำ เอาละเนาะ วันนี้เวลาหมด หมดเวลา มันตึงมีเตื้อเนาะ ป้อเลี้ยง แม่เลี้ยงเหย มีสองสามสายเฮาตะ ดีละ ตี้เปิ้นจะอะหยังก็ ยุติสถานี เพราะรายก๋านตุ๊ลุงมีฟังสองคน เดี๋ยวเปลี่ยนย้ายไปค่าย ย้ายไปฟังตางเฟซบุ๊กเอา มีคนโทรอีกสองคนวันนี้ นำรายการจากทุกท่านไปก่อนเนาะ เวลาหมด หมดเวลาแล้ว ขอบุญกิ๋นบุญตานอภิบาลปกห่มปกปักฮักษาทุกท่านเน่อ ขอหื้ออยู่ดีมีสุข กึ๊ดมุ่งมาดปรารถนาใดสมดังมโนนัยใฝ่อ้างเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ